ครับ สวัสดีครับพี่น้อง มา มื้อนี้แพรวาตัดผมให้ตาหน่อยอีกรอบครับผม ผมมันยาวแล้วพี่น้อง ทีแรกแพรวาบอกให้ตาหน่อยถอดเสื้อ ตาหน่อยได้ย้านมันโป๊ มาเมืองซ่างจำเป็นยุคโควิดพี่น้อง อย่าให้แหว่งคือยังงวดที่แล้วเด้อ ไปใส่หมวก ไปใส่ก็ใส่หมวก ไถขึ้น ไถขึ้น เปิดข้างครับผม ซ่างจำเป็น เขาเฮ็ดจังได๋ก่อน ครับ เดี๋ยวก็สิบอก เจ้าเก็บรายละเอียดหม่องนี้ก่อน แล้วก็มาปาดนี่ เห็นชื่อนี่บ่นี่ เนี่ย เนี่ย เออ เอาอย่างนี้ก่อน เดี๋ยวเก็บรายละเอียด โอ้ย คือมีบาดมือ อ๋อ มันขึ้นเขา อ๋อ มันต้องเอาลง คนเดียว แม่น เดี๋ยวค่อยแต่ง เปิดไถก่อน ไถไปโลด ขอให้มันเป็นทรงคือยังตะกี้ ติดเสีย ติดเสียบ่ ไปใส่สูททุ่มไป ข้างหลังนี่ตัดจังได๋ ข้างหลังก็ดันขึ้น สิได้อาบน้ำเลยพี่น้อง อาบน้ำคาสูทเลย เอา มันคือยาว ต้องเอามีดมาตัดออก กรรไกรเด้อ ทางนี้มันเริ่มขึ้นอีกแล้วนะ ทางนี้บางหน่อย หูเอาไว้อยู่เด้อ เห็นบ่ มันจะเป็นช่วงตลาดครอบดี ไปเอาถ้วยมาครอบไปก็จะมึงเนี่ย ฝั่งนี้คือเป็นจังซี่ อ๋อ มันบ่ลง เป็นจังไหนมันก็ถือปานนั้น มันก็งามปานนั้น เดี๋ยวแต่งมันก่อน เอากรรไกรมานำเถาะ ซอยออกบ่ ก็ตัดให้มันตรงกันตัว มันบ่ตรง เดี๋ยวแต่งอีกเล็กน้อยพี่น้อง ทรงกระโปรงงุ้มหัว โอ้ ฝั่งนี่คือเป็นจังซี่ ฝั่งนี่คืองาม ฝั่งนี่คือบ่งาม โอ้ เดี๋ยวอาบน้ำทั้งชุดพี่น้อง กล้าไปร้านค้าบ่บุบัดนี้ หึ ฝั่งนี้คือเป็นจังซี่ ฝั่งนี้คืองามอยู่ นี่ คือบังๆ เสียง เอาอันนั้นใส่ลงจังซี่บ่ได้บ่เฮ้ย มันก็สิหลายคือเก่า ติ โอ้ ตัดงวดหนึ่งงามอยู่พี่น้อง ตัดงวดนี้บ่ไหวเลย ตัดงวดนี้บ่ไหวเลย ตัดงวดนั้นคืองามอยู่ เออ เฮ็ดจังซั่น เออ นั่นละ เอา แบตหมด โอ้ย อีหลีบ่ เอา เสียบ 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 ว้าย แบตหมด เอาปลั๊กไฟมานี่ ลูกตื่นพอดี เอา นี่ เดี๋ยวตก พิมพ์เอาน้องเนี่ย ยังหน่อยตัดผมข้าวเดียว เร็วๆ ยังหน่อยตัดผมข้าวเดียว แบตหมดพี่น้อง ลูกตื่นพอดี พี่เน่ พี่เน่ เดี๋ยวให้น้องพิมพ์มาเอา นี่แป๊บนึงพี่น้อง นี่ตื่นพอดี อ่ะ เสียบแบตไปพร้อม อ่ะ บรรเลงต่อ อย่าดิน หมด แบตหมด กรรไกรซอยเอาเฮ้ย กรรไกรซอยเอา ซอยข้างหน้านี่ ซอยยังไง มันบ่ตรงเห็นบ่ นี่เห็นบ่ ให้มันตรงเหรอ มันบ่เป็นกะลาครอบซะติ ก็ตัดออกบางๆ เอา บ่เป็นหยัง เดี๋ยวหวีแสกเอา อันนั้นก็ตัดลง เดี๋ยวค่อยทาเอานั่นมาทา ฟังนี่ ฟังนี่ นี่ เออ นี่ เอามาถากขึ้นไปเนี่ย สิ เดี๋ยวถาดแบตเตอรี่ก่อน พี่ย้อยๆ พี่กับเล็มออกให้หมดเนี่ย เออ เดี๋ยวถาดแบตเตอรี่ก่อนครับ ข้างหลังเรียบร้อยแล้วบ่ แม่น งาม จะเป็นตัด เออ ข้างหลังงามอยู่ เอาบากก็พอ เดี๋ยวถาแบตเตอรี่ก่อนพี่น้อง ว่าแบตก็หมด บ่ได้ชาร์จไว้ครับผม เนี่ย พอได้หวีขึ้นมันก็งามแล้วพี่น้อง เห็นปะ นี่ ปั๊บ ไตเติ้ล ไตเติ้ล ทรงอะไรเนี่ย ทรงกะลาครอบ ของบ้าน แซง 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 แซงขึ้นจังสิ ให้มันลง ลง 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 เออ เอา เฮ็ดลง เฮ็ดลง พ่อบอกให้มันเป็นบากขอบนะ ไป เฮ็ดจั่งใดวะ แทงขึ้น แทงขึ้น ก็สะบัดขึ้น สะบัดขึ้นก็ได้ เออ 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 บ่แล้วดอกเด้อ บ่แล้วก็ใส่หมวกเอา กรรไกรเล็มเอาเลย แต่กี้เขาเจ้าบ่มีแบตเตอรี่ดอก จวน ยามตัดผมพี่น้องสังเกตว่าอยากนอน ตัดไปโลด โอ้ย คักกว่าเก่า เฮ้ย แฮงตัดแฮงฝีมือตกอยู่บ่ แพรว่านี่ ตัดมันออกเบิดโลดเป็นหยังล่ะ ทรงนักเรียนโลดเป็นหยัง ทรงนักเรียนตัดเป็นบ่ล่ะ เอ้า ก็บ่ต้องก็ตัดขึ้นอยู่ ไถขึ้น ไถขึ้นบ่ ไปบ่ แจ๋ว จับ ได้แล้วล่ะ เฮ้ย ส่ำนี้ล่ะพอแล้ว อันนี้เสมอกันบ่ ใช่ นี่ นี่ บ่ ข้อยสิเอาอีกออกอีกอยู่ ข้อยสิเอาหม่องนี้ขึ้นก่อน มันบ่ทันได้เสมอ ข้อยย้านมันไปหม่องอื่นพุ้นเด้ เดี๋ยวนี้ บ่ไปหม่องอื่นดอก เฒ่า ข้อยเฮ็ดให้เจ้าไคแน่อยู่ เอา เรียบร้อยพี่น้อง ส่ำนี้ละ งามเลยละ อุ้ย อันนี้มันเล็มออกแน่นี่ จออันนี้บ่ได้บ่ ค่าเดียวนี่ ถอดออก ถอดออก มันก็ไปเบิดจนว่า บ่ มันก็ไปแดนซั่นบ่ เออ คือบ่เอา คือบ่เอาไหลโลด เอานั่นละ เอาไหน ถูให้มันขาว ๆ เดี๋ยว ซับมันจักหน่อยก่อน โอ้ย ให้มันเป็นแปนนั่นละเฒ่า บ่ต้องย้าน มือบ่ต้องสั่น ไถขึ้นเลย ไถขึ้น ซิดขึ้นไปเลย ข้างบนน่ะ เออ เออ นั่นละ แจ๋ว นั่นละ ไถขึ้น ซิดขึ้น เออ เยี่ยม เห็นบ่ มันก็สิส่ำกัน แบตเบิดล่ะ โอ้ย บ่แล้วดอกพี่น้อง เออ เห็นบ่ เออ มันส่ำกัน เออ ให้มันส่ำกัน แล้วก็ซิดขึ้น ซิดขึ้น เพราะว่าเจ้าลองหวีไปแล้ว เห็นบ่ หม่องนี้มันยังด่างๆ อยู่นี่ หม่องนี้ เห็นว่ามันให้มันขาวเนียน ซิดขึ้น ซิดขึ้น ฝั่งนี้ ฝั่งนี้บ่ฮอดนี่ ซิดขึ้น ซิดขึ้น เออ อันนี้ข้อยเซาแล้วบ่ นี่ มันเป็นแผลอยู่นี่ เป็นตุ่ม แผลหลายพี่น้อง เป็นขี้บาดเลย โอ้ย ก็บ่ซาดไว้ตั้งแต่โดนๆ พุ่นเด้ ก็ตัดงวดนั่นก็เก็บเลยเนาะ ไปพี่น้อง กะพอแล้ว พอถูๆ ไถๆ นี่ละเนาะ กะบ่อยากไปร้านตัดผมครับผม กะตัดเองนี่ละ ให้แพรวาตัดให้ครับผม ไปก่อน สวัสดีครับ เดี๋ยวคอยเบิ่งว่าสิงามปานใด แล้วพุ้นละ เดี๋ยวสิไปนั่งกินข้าวให้เบิ่งดอก อ่ะ สวัสดีครับ ตัดงวดนี้บ่งาม ตัดงวดที่แล้วงามอยู่ครับ แต่ว่าแหว่ง